많은 분들이 여기 떨림 잡으셨는데 저도 첫 펜스타일에 왔습니다. 정말 떨리고 설레는 그런 시간이었습니다. 해외에서도 많은 할머니가 오셨는데 이놈의 영화 울렁증 떨림 보셔서 좋은 영어로 되어 왔습니다. 해외중의 첫 솔로리니 앨범 첫 미혼 많은 사랑 부탁드리겠고요. 2011년 얼마 남지 않았는데요. 저와 함께 좋은 영화를 만들고 여러분 감기 조심하시고 좋은 일들만 가득했으면 좋겠습니다. 정말 좋은 모습 보여드리고 열심히 활동하는 그런 규정 되겠습니다. 감사합니다. 또 내일 사인회에 있는데 내일도 많은 분들 오시면 좋겠습니다. 많은 사랑 부탁드릴게요. 감사합니다. 열심히 하겠습니다. 감사합니다. 감사합니다. 열심히 하겠습니다. 감사합니다. 감사합니다.